약초로 백서입니다. 반갑습니다. 자, 오늘은 약초로 백서는 산기슭에 한번 나와봤습니다. 날씨는 조금 흐립니다. 그러나 이 겨울 날씨답지 않게 매우 포근한 날씨입니다. 자, 오늘은 이 좋은 약초 하나 소개시켜 드리겠습니다. 자, 보이십니까? 온통 울퉁불퉁한 가시가 많이 나 있죠. 자, 이 약초 이름은 산초나무입니다. 운양가의 낙엽한렵 감목입니다. 이 생약명은 천초입니다. 성질은 따뜻하고 맛은 맵습니다. 이 독성은 없습니다. 잎은 어긋나게 자라고 꽃은 8, 9월에 연한 녹색으로 핍니다. 이 열매는 10월경 붉은 갈색으로 있고 이 껍질이 갈라져 윤기나는 열매가 달립니다. 풋열매, 익은 열매 둘 다 사용이 가능합니다. 그러나 풋열매가 향기가 더 강합니다. 잎과 열매, 나무 껍질 모두 약재로 사용합니다. 중부지방에서는 산초나무, 남부지방에서는 초피나무를 향신료로 많이 사용합니다. 우리가 흔히 먹는 추어탕이나 매운탕에 비린내 냄새를 없애기 위해서 많이 넣어 먹는 향신료 중에 하나입니다. 열매는 기름을 짜서 먹으며 잎과 열매, 어린 수는 장아찌로 많이 담아 먹는 약초입니다. 효능으로서는 강력한 항암 작용을 가지고 있습니다. 이 강력한 항산화 작용으로 체내 활성산소를 제거해 줍니다. 만성염증과 악성 바이러스로 생긴 악성종양인 암세포의 증식을 억제하고 다른 곳으로 전이 되지 않게 해줍니다. 이 세포의 산화를 방지하고 암세포가 자랄 수 있는 환경을 억제하여 암세포를 삼을시키는 효과가 탁월한 약초입니다. 그래서 위암과 간암, 폐암, 대장암, 췌장암, 유방암, 자궁경부암을 예방해줍니다. 풍부하게 함유된 폴리페놀 성분으로 암의 씨앗의 발생을 억제하고 암의 근원지를 없애줍니다. 이 산초 기름을 짜서 먹으면 아주 좋은 효과를 볼 수가 있습니다. 당뇨병에도 좋은 약초입니다. 당뇨병이 나타나면 오는 질환들은 굉장히 많습니다. 몇 가지만 예를 들어보면 포도당이 소변으로 빠져나가고 소변을 자주 보게 되며 소변에 거품이 일고 냄새가 심한 증상이 나타납니다. 그리고 소변의 양이 증가하여 수분이 많이 빠져나가 심한 갈증으로 물을 많이 마시게 됩니다. 소갈증으로 생긴 그런 현상이죠. 피부가 가렵고 먹고 또 먹어도 배가 고프며 몸에 기운도 없고 감염성 질환에 잘 걸리고 상처가 난 곳에 상처가 잘 아물지 않는 그런 증상을 가져옵니다. 이러한 증상들을 예방하여 췌장의 기운을 북돋아 줍니다. 인슐린의 양을 적절하게 분배하고 조절해 줍니다. 그래서 혈당 상승을 막아주고 혈당을 안정화시켜 줍니다. 40세 이후에 잘 나타나는 제2당뇨병을 예방해 줍니다. 칼륨과 마그네슘, 식이섬유가 풍부하게 함유되어 있기 때문입니다. 고혈압과 고지혈증에도 좋은 약초입니다. 고혈압은 소리 없는 죽음의 악마라 불립니다. 고혈압이 오면 심한 두통과 어지럼증, 심계항진, 피로감이 몰려옵니다. 혈관이 좁아져 심장이 더 멀리까지 피를 보내는 악순환의 연속을 초래하게 됩니다. 이것을 방치하면 뇌졸중과 심부전, 그리고 심근경색, 부정맥, 심부전증의 합병증을 유발합니다. 이런 증상들을 예방하여 혈압의 상승을 막아주고 혈압 수치를 정상적으로 회복시켜 줍니다. 혈액 속에 지방이 많이 생기는 고지혈증도 예방해주는 좋은 약초입니다. 강력한 항산화 작용을 하는 폴리페놀 성분으로 피를 맑고 깨끗하게 하는 정열작용이 강합니다. 혈액순환을 원활하게 해주고 막힌 혈관의 통로를 깨끗하게 하여
이 피의 흐름을 아주 원활하게 해주는 좋은 약초입니다. 이 관절염과 어깨 통증, 즉 결림이죠. 거기에도 좋은 약초입니다. 진통작용과 소염작용이 뛰어나 무릎 관절염에 좋은 약초입니다. 즉 무릎 통증에 좋다는 그런 뜻입니다. 이 무릎이 지릿하고 시리고 쑤시는 통증, 무릎에 열이 나고 붓는 증상, 무릎에서 걸을 때 딱딱 소리 나는 증상, 계단을 오르내릴 때 심한 무릎 통증, 무릎을 접었다 펴기 힘든 통증, 무릎이 통증이 심해 잘 걷지 못하는 증상을 크게 호전시켜주고 완화시켜 줍니다. 이 어깨 통증, 어깨 결림이죠. 이 오십견에 아주 좋습니다. 팔을 위아래로 편하게 움직일 수 있도록 도와줍니다. 이 천연 진통제라 불리는 이 게나리올과 리모넨 성분이 풍부하게 함유되어 있기 때문입니다. 자, 가시가 많이 났습니다. 울퉁불퉁합니다. 무섭습니다. 이 기관지 질환과 호흡기 질환에 좋습니다. 그래서 폐 기능을 회복해주고 튼튼하게 해줍니다. 이 살균 작용이 강해 염증을 다스리고 기침과 천식에 좋다고 동의보감에서 기록하고 있습니다. 감기와 독감을 예방하고 가래를 삭여줍니다. 비염에는 산초기름 한 스푼에 가루를 함께 넣어 아침 공복에 먹으면 아주 좋은 효과를 볼 수가 있습니다. 호흡기 질환인 만성폐쇄성 질환과 기력, 폐렴을 예방해줍니다. 그리고 인후염과 인후통, 편도선염을 예방하여 목 건강과 목을 보호하는 데 탁월한 효능을 가지고 있는 약초입니다. 특히 기관지 천식과 기침, 감기, 독감 증세에서는 옛날부터 민간에서 많이 사용하던 그런 약초입니다. 눈 건강에도 굉장히 좋습니다. 비타민 A와 베타카로틴이 풍부하게 함유되어 있습니다. 눈의 점막과 망막, 안구 건조증에 수분을 충분히 공급해 줍니다. 그래서 눈의 피로를 풀어주고 시력 정진과 개선에도 좋습니다. 노인성 질환인 백내장과 녹내장, 항반변성증 그리고 야맹증을 개선하여 눈을 맑고 깨끗하게 해주는데 큰 도움을 주는 약초입니다. 울퉁불퉁하게 생겼죠. 제가 앞에서 봐도 그렇게 느껴집니다. 찔리면 얼마나 아프겠습니까? 자, 보십시오. 가시가 굉장히 많이 나 있습니다. 동맥경화증을 예방해 줍니다. 동맥의 벽에 지방이나 콜레스테롤이 쌓이고 달라붙어 혈관이 좁아지고 탄력성이 상실된 것을 회복시켜주는 약초입니다. 몸속에 노폐물인 찌꺼기죠. 의혈과 혈전을 제거하여 혈관 통로를 넓혀주어 탄력성이 상실된 것을 회복시켜줍니다. 그래서 혈액순환을 원활하게 하여 피를 맑고 깨끗하게 해줍니다. 특히 뇌혈관 질환을 예방하여 뇌졸중과 중풍, 뇌경색, 뇌출혈을 예방해주는 효과가 탁월한 약초입니다. 그 중에서 뇌혈관 질환을 예방하여 중풍의 아주 예방에 좋은 효과를 가지고 있는 약초입니다. 여름에 나오는 새순과 잎을 데쳐서 나물로 먹고 꽃이 피고 열매가 맺힐 때 송이 째로 따서 장아찌로 만들어 먹으면 소화력이 약하고 속이 더부룩하고 신트름이 나며 위통과 위가 서릴 때 먹으면 굉장한 도움을 주는 약초 중에 하나입니다. 그리고 익은 열매를 기름을 짜서 먹거나 볶아서 먹으면 가루를 내어서 먹는다는 그런 뜻이죠. 폐 기능을 강화해주는 특효 약초입니다. 매일 아침 공복에 기름 한 스푼, 볶은 가루 한 스푼을 섞어서 꾸준하게 먹으면 기관지 천식과 기침, 감기에 특효 약초입니다. 꽃과 잎, 열매, 가지, 껍질을 그늘에 살짝 말려 당금주로 만들어 먹으면
이 신경통과 관절염, 특히 허리 통증과 무릎 통증에 아주 좋으며 각종 디스크에 뛰어난 당금주가 됩니다. 왜냐하면 몸속에 있는 모든 독을 제거해주는 이 탁월한 해독 작용이 있기 때문입니다. 이 당금주의 이 효과가 그렇다는 뜻입니다. 자, 오늘은 이 산초나무에 대한 효능과 촬영을 마치고 약초로 백터는 물러갑니다. 감사합니다.